এশার নমাজ পড়তে যে সময় লাগে, অউ সময়খানতা মা বইন অকল আপনে অজু করিয়া নমাজর চাটির মধ্যে বইয়া জিকির করতা, নবীজির সুন্নত। ফজরর নমাজ পড়তে যে সময় লাগে, অউ সময়খানতা মা বইন অকল অজু করিয়া, আপনার ফজরর নমাজ পড়তে যে সময় লাগে, অউ সময়খানতা মা বইন অকল অজু করিয়া, আপনে নমাজর চাটির মধ্যে বইয়া দরুদ শরীফ পড়তা, জিকির করতা, নবীজির সুন্নত। ইতা মাসলা আমরার মা বইন অকলে জানইন নি সাব অকল? আপনার বিয়ান অইছে, আপনার বেটি আপনার উঠিরিও না, ই উঠিও আপনার বিনা নমাজে আপনার হামাই গেলি উন্দালো, হরিও কইলা, "কিতা গো কইনা বেটি, তুমার নমাজ নাই নি?" বিলে, "জি না মাইজি, আমার নমাজ মাফ।" তারা ই সময় বুঝইন একবারে স্বাধীন ভারত। হের লাগি মা বইন অকল, রাইত থাকায় একটা মাসলা মনো অইছিল কইলাম, নবীজির সুন্নত অইয়া থাকলো। মা বইন অকল, যদিও আপনার এই বেমারর সময় নমাজ মাফ, কিন্তু নবীজির সুন্নত অইয়া থাকলো মা বইন অকল, যে অক্ত নমাজ অউক, আপনার নমাজ পড়তে সময় যে সময় লাগে, অক্ত অক্তে আপনে উজু করিয়া, অউ সময়খানতা আপনার জিকির করতায়, অউ সময়খানতা আপনে দুরূদ শরীফ পড়তায়, নবীজির সুন্নত। সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, অউ 1 নম্বর অইয়া থাকলো আপনার বিবিরে পয়লা দিন আপনে নমাজর কথা কইলায়, নমাজর মাসলা আপনার শিক্ষা দিলায়, এর লাগি তো নবীজি ফরমাইছইন, আমার বুজুর্গ অকল আর ভাই অকল, যতটুক মাসলা তুমি জানো না, ই বিয়ার আগে এক আলিমর গেছে গিয়া মাসলাগুন তুমি জানতায়, আর জানিয়া আপনার বিবিয়ে যেখলাইন মাসলা জানইন না, অখলাইন আপনে আলিমরে জিকার করি করি হিকিয়া গিয়া আপনার বিবিরে আপনে হিকাইতায়, আপনার লাগি ফরজ। কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, অউ এক মাসলা। আর 2 নম্বরে এটা অইলো নবীজি ফরমাইছইন, কইলাও পর্দার কথা। বিলে, "বিবিজান, তুমি পর্দা করতায়।" এ মা বইন অকল, তুমিতাইন যেত নেক অইবায়, তুমাতান ঘর থাকি আহমদ আলীর মতন অলি, এ তুমাতান ঘর থাকি রাঙ্গাউটের সাবর মতন অলি আল্লাহ জনম লইতা। যেলা মঈনুদ্দিন চিশতি রহমাতুল্লাহ আলাইহি, আমার মা বইন অকল একদিন ফুরবিত থাকি আইছইন, আইয়া কইতরা, "আম্মা জান, আইজ আমি আসরর নমাজো গেলা, আসরর নমাজ পড়তাম, আর যেই সময় মাইজি উজু পড়াত গেছি, আমার জানে কইলো আপনার সাগরর মাছ দেখতাম। আম্মা জান, সাগরর মাছরে ডাক দিলাম, কইলাম, সাগরর মাছ আমার সামনে আওরে, আমি মঈনুদ্দিনে তুমরারে দেখতাম।" সুবহানাল্লাহ। এই কথা কওয়ার লগে লগে আম্মা জান, দরিয়াত যত মাছ আছলা, সারা মাছ আপনার ফালাইয়া উঠা শুরু করছইন। সুবহানাল্লাহ। লগে লগে মায়ে কইলা, "বাবা মঈনুদ্দিন, ইতা তুমার ফিরাকি নায় রে, ইতা আমি মার ফিরাকি।" সুবহানাল্লাহ। ও বাবা মঈনুদ্দিন, কুনুদিন তুমারে মাইজে বিনা উজুয়ে কুনু খানি খাওয়াইছে না? ও বাবা মঈনুদ্দিন, বিনা উজুয়ে তুমারে মাইয়ে কুনুদিন কুনু খানি খাওয়াইছে না? বাবা মঈনুদ্দিন, 2 নম্বরে কুনুদিন তুমার মায় উরো লইয়া তুমারে আজিল ফাজিল কুনু মাত মাতিছে না? 3 নম্বরে বাবা মঈনুদ্দিন, তুমার মায় কুনুদিন বেগনা বেটাইন্তরে দেখছে না? বাবা মঈনুদ্দিন, ইতা তুমার ফিরাকি নায়, ইতা আমি মায়ের ফিরাকি। সুবহানাল্লাহ। এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, হুরুতারে উরো লইয়া নবীজি ফরমাইছইন, আজিল ফাজিল মাততায় নায়। যে সময় আপনার ফুয়া অউক, ফুড়ি অউক, জনম লইলো, 1 নম্বরে নবীজি ফরমাইছইন, মা বাপর লাগি ফরজ অইয়া থাকলো বালা এখান নাম রাখতায়। এর বাদে আপনার কিতা বালা কইতরা আমার বুজুর্গ অকল আর ভাই অকল, যুদি আপনার তৌফিক থাকে, তো 7 দিনকুর লগে আপনার আকিকাখান দিলাইতা, দেওয়াখানতা বালা। 3 নম্বর নবীজি ফরমাইতরা, অউ বাইচ্চাগুতারে আপনে পয়লা 3 মাস একটা তসবি আছে, তারে অউ তসবি অগু হুনাও। মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহি, তান মায়ে কইতরা, "বাবা মঈনুদ্দিন, একটা দিন তুমারে মাইজে কুলো লইয়া বাবা আজিল ফাজিল মাত মাতিছে না। বাবা মঈনুদ্দিন, যেই সময় তুমারে মাইজে উরো লইতাম, লইয়া আল্লার জাতর জিকির করতাম।" সুবহানাল্লাহ। এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, অউ হুরুতাগুরে আপনে যে সময় আপনে উরো লইলায়, লইয়া আপনার পয়লা 3 মাস অগুরে এক তসবি দেও। তসবি এটা অইলো হাসবি রব্বি জাল্লাল্লাহ। কউক্কা, হাসবি রব্বি জাল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ। নবীজি ফরমাইছইন, অউ পয়লা 3 মাস অউ তসবি অগু উরো লইয়া কও। আর এর পরর 3 মাস অইয়া থাকলো আপনার হাসবি রব্বি জাল্লাল্লাহ পয়লা 3 মাস, এর বাদর 3 মাস অইয়া থাকলো কি মা ফি কলবি খায়রুল্লাহ, আরো 3 মাস। ক মাস অইলো সাব অকল? 6 মাস অইলো না নি? এর পরর 3 মাস অইলো নূর মোহাম্মদ সাল্লাল্লাহ, নূর মোহাম্মদ সাল্লাল্লাহ, নূর মোহাম্মদ সাল্লাল্লাহু। আরো 3 মাস। অউ ক মাস অইলো? 9 মাস অইলো না নি? এর পরর 3 মাস অইলো লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জোরে, লা ইলাহা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আরো 3 মাস আপনে অউ জিকির করো। অউ ক মাস অইলো সাব অকল? 12 মাস অইলো না নি? অউ হুরুতাগুর মুখো আপনার আল্লাহ কইয়া আপনার জবান ফুটিবো, আল্লাহ আল্লাহ কইয়া আপনার জবান ফুটিবো। আমি ইনশাআল্লাহ আমল করি কইয়ার। ইলগু তো আমরার মা বইন অকলেও ইখান জানইন না, বাপেও ইখান জানে না, হি নানায়ও ইখান জানইন না, নানিও ইখান জানইন না। নানিয়ে যুদি আপনার নাতিরে উরো লইলা, তে দেখবা খালি আপনার উরো লইয়া কইতরা, "নানন ক, নানন ক, নানন ক, নানন ক।" অউ 3 মাসর ছুকরাগে নানি কইতে পারবো নি সাব অকল? মাতইন না, পারবো নি? 3 মাসর ছুকরাগে আপনার নানা কইতে পারবো নি? নানা যুদি আপনার উরো লইলা, তে নানা ক, নানা ক, নানা ক। অগে নানা কইতে পারবো? মনে যুদি আপনার উরো লইলা, তে আঙ্কুল ক, আঙ্কুল ক, আঙ্কুল ক, মাসি ক, কুকুর ক, মেকুর ক। অগে কইতে পারবো নি সাব অকল? ইগে তো ইখান কইতে পারতো নায়। এর লাগি শরীয়তে আপনার নিষেধ, মা বইন অকল, হুরুতারে উরো লইয়া আজিল ফাজিল মাততা না। হেই, খাখাইয়া, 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 তলার, বান্দরার, ইখান কইতা নায়। নবীজি ফরমাইছইন, হুরুতার বেরেইন অইয়া থাকলো আপনার বউডর সমতুল্য, আপনার বউডো যে টান আপনার চোখ দি দিবায়, অউ টান অকটা আপনার ফুটিবো না নি সাব অকল? মাতউক্কা, অউ টান ফুটবো না নি? এর লাগি নবীজি ফরমাইছইন, হুরুতারে উরো লইয়া আজিল ফাজিল মাততায় নায়। আমরার মা বইন অকলেও ইকলাইন জানইন না, বরঞ্চ কিছু মা বইন অকল আছইন এখনো হুন্নামলি, এই আপনার হুরুতায় কান্দার বাদে দেখবা আপনার ইগুরে লইবা আপনার উরো, আর লইয়া আপনার বারইবা আপনার উঠানো, আর বারইয়া করে চিৎ করতা করি কইবা, "আয় চান লড়ি আয়, আয় চান লড়ি আয়, সোনার ঘোড়া চড়ি আয়, দুধ দিমু কলা দিমু, আমার সোনালির কপালে টুটুপ দে।" নাউজুবিল্লাহ। মা বইন অকল, ইলা হুরুতারে আপনার উরু লইয়া আজিল ফাজিল মাতবায় না। মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহির মায় কইতরা, "বাবা মঈনুদ্দিন, ইতা তুমার ফিরাকি নায়। এক তো মায় কুনুদিন তুমারে বিনা উজুয়ে কুনু খানি খাওয়াইছে না। ও বাবা মঈনুদ্দিন, কুনুদিন তুমার মায় বেগনা বেটাইন্তর লগে মাতিছে না। তুমার মার গলার আওয়াজ কুনুদিন কুনু বেগনা বেটায় হুনছে না।" এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, যে বেটির গলার আওয়াজ বারো বেটায় হুনিলাইছে, আল্লার রসুলে ফরমাইন, এই বেটিগু বেটি রইছে না, এই বেটিগু আপনার বেটা অইগেছে গিয়া। এই বেটির খানি খাবার বেটায় দিলেও পারবো, আর না দিলেও পারবো, শরীয়তে কুনু বাধা না, নাউজুবিল্লাহ। আইজ আমরার মা বইন অকলে ইতা আপনার বুঝইন নি সাব অকল? আইজ মা বইন অকলর গেছে ই পর্দা আছে, এর লাগি আপনার শরীয়তে কইছে, অউ 2 নম্বরে কও আপনার পর্দার কথা, বিলে বেগনা বেটাইন্তর লগে মাতিতেও পারতা নায়, আর বেগনা বেটাইন্তর বায় চাইতা পারতা নায়। আমার পর্দানশীন মা বইন অকল, যে ফাতিমা নবীজির ধারে দিয়া আটিয়া যাইতা সময়, নবীজি কইতা, "ও ফাতিমা, যে সময় তুমি আমার ধারে দিয়া আটিয়া যাও, মাই খালি আমি বুঝ পাই আমার নাকো আইয়াও খালি জন্নতর খুশবু লাগে।" কউক্কা সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, যে ফাতিমায় 14 তলির কাপড় পিন্দিছইন বনিন, ফাতিমার একটা অক্তর নমাজ কাজা অইছে না, কউক্কা সুবহানাল্লাহ। ফাতিমারে আল্লায় সালাম দিলা, আল্লায় জিব্রাইলরে কইলা, "জিব্রাইল, যাও মোহাম্মদরে গিয়া খুশখবরি জানাও, আমি আল্লায় ফাতিমারে সালাম দিছি।" সুবহানাল্লাহ। শুধু তাও নায়, 2 নম্বর আরেকটা খুশখবরি কইও জিব্রাইল, মোহাম্মদরে কইও ফাতিমারে 2 নম্বর আরেকটা খুশখবরি কইতা। 1 নম্বর আমি আল্লায় সালাম দিলাম, আর 2 নম্বরে কিয়ামতর দিন তান উম্মতর যত বেটিন গিয়া বেহেস্তো হামাইবা, ইতা সারা বেহেস্তি বেটিন্তর সর্দার আমি আল্লায় মোহাম্মদর ফুড়ি ফাতিমারে বানাইমু। সুবহানাল্লাহ। যে ফাতিমা 14 তালির কাপড় পিন্দিছইন মা বইন অকল, কুনুদিন কুনু বেগনা বেটায় ফাতিমার শরীর দেখছে না। এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, যদি আপনার স্বামী একবারে আপনার লিলামি শাড়ি আনি দিলাইন, অউ শাড়ি খান্তা আতো লইয়া কও, "ও স্বামী, অত সুন্দর কাপড় খান্তা ভাই আপনে আমারে লইয়া দিছো, ইলা বালা কাপড় কুনুদিন আমার বাবা আমারে লইয়া ফিন্দাইতে পারছইন না।" অউ অলা মাত মাতিয়া যে বেটিয়ে আপনার স্বামীর মনরে খুশি করিলাইছো, নবীজি ফরমাইছইন, মা বইন অকল, কবুলে হজর সওয়াব পাইলাইছো, সুবহানাল্লাহ। মা বইন অকল, একটা মাসলা ইয়াদ রাখিও, নবীজি ফরমাইছইন, যদি আপনার স্বামী একবারে আপনার লিলামি হাড়ি আনি দিলাইন, তো অখান আতো লইয়া কও, "আলহামদুলিল্লাহ ভাই, অলা সুন্দর কাপড় খান্তা আপনে আমারে লইয়া আনি দিছইন, জিন্দেগিত ইলা কাপড় আমার বাবায় আমারে ফিন্দাইতে পারছইন না।" অউ মাতখান মাতিয়া যে বেটি আপনার স্বামীর মনরে খুশি করিলাইছো, নবীজি ফরমাইছইন, ই বেটিয়ে কবুলে হজর সওয়াব পাইলাইছে, কউক্কা সুবহানাল্লাহ। বরঞ্চ ই রাইত আপনার ই ঘরো বকরা ইদর খুশি অইবো না নি সা? মাতইন না, বকরা ইদর খুশি অইবো না নি? বকরা ইদর খুশি অইবো। আর আপনে বাজার থাকি আপনার হাড়ি খান্তা থুড়া নিরস লইয়া আইছইন, আর বাদর দিন আপনে এক গরু দি আপনে কুরবানি দেরায়। এখন যদি আপনার ঘরআলে দেখিয়া কইন, "ওহ, ইতা কিতা কাপড় দেবো ভাই আমার লগে লইয়া আইছো, হি জিন্দেগিত আমার বাপে ভাত খাইয়া আতও হুচ্ছইন না।" ই ঘরো আর বাদর দিন আপনার কুরবানির ইদর আর খুশি আছে নি সাব অকল? এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, যেলা ফাতিমায় কুনুদিন হজরত আলীরে মা বইন অকল কাপড়র লাগি দুখ দিছইন না। আমার পর্দানশীন মা বইন অকল, ফাতিমা কুনুদিন আলীর কথার বারা আপনে ঘর থাকি বারইছইন না। এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, যে বেটি আপনার স্বামীর বিনা অর্ডারে ঘর থাকি বারইয়া মা বইন অকল কাপড় লইয়া গেলায় গিয়া, আমার পর্দানশীন মা বইন অকল, আপনার স্বামী বাড়িত নাই, বেগনা বেটায় কাপড় লইয়া আইছে, ও বইন তুমি দৌড়াইয়া বারইয়া কাপড় লওয়াত লাগি গেছো। নবীজি ফরমাইছইন, মা বইন অকল, এই বেটির লাগি বেহেস্ত হারাম তো বেহেস্ত হারাম, এই বেটে বেহেস্ত পাইতো না, পাইতো না, বেহেস্তর গন্ধ পাইতো না, নাউজুবিল্লাহ। এক মাসলা। দ্বিতীয় মাসলা ইয়াদ রাখো মা বইন অকল, আল্লার রসুলে ফরমাইন, যে বেটিয়ে স্বামীর বিনা অর্ডারে, আমার মা বইন অকল, গেছো গিয়া আপনে বাজারো কাপড় লওয়াত, আল্লার রসুলে ফরমাইন, এই বেটির লাগি বেহেস্ত হারাম, দুজখ ওয়াজিব। আর 3 নম্বরে মা বইন অকল, যে বেটিয়ে স্বামীর আউড়ি আপনার টেকা চুরি করি আপনার কাপড় লইলায়, নবীজি ফরমাইছইন, মা বইন অকল, এই বেটি আপনার মার্ডারি বেটি, এগে বেহেস্ত পাইতো না, পাইতো নায়, বেহেস্তর গন্ধ পাইতো না, নাউজুবিল্লাহ। এখন আমরা ইতা সাইকেল আলা অইলে বেরিলাই, মাতখান হাছা না মিছা কইন চাইন সাব অকল। আমরার মা বইন অকলে গাঁওর সাইকেল আলা অওয়ার বাদে বেরিলাইন, বরঞ্চ আপনার টাউনো পর্যন্ত যাইনগি কাপড় লওয়াত। এরে বকরা ইদর সময় আল্লাহ বকরা ইদ আইছে, 3 দিন গেছি আপনার এখান লুঙ্গি লওয়াত, আমার লাখান মোল্লার ক্ষমতা অইছে না। ও ফাল আপনার যেদিন যাই আপনার গিয়া দেখি আপনার কাপড়, আপনার আস্তা ঘর আপনার খালি বেটিন্তে ভরা। এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, স্বামীয়ে যদি একবারে ফাড়া কাপড় খান্তা আনিয়া দেইন, মা বইন অকল, অখান তুমি আলহামদুলিল্লাহ কইয়া লইলাইতায়। যেহেতু ফাতিমায় কুনুদিন হজরত আলীরে আপনার কাপড়র লাগি কইছইন না, আপনার সৈয়দত আলীর কাপড় ফিন্দিছইন, কুনুদিন আলীর মনর মধ্যে আপনার বেজারি আনছইন না। এর লাগি তো আল্লায় জিব্রাইলরে কইলা কে, "জিব্রাইল, যাও মুহাম্মদরে গিয়া কইও, তান উম্মতর বেটিন্তরে যেদিন কিয়ামতর দিন তান উম্মতর যত বেটিন বেহেস্তো যাইবা, ইতা সারা বেহেস্তি বেটিন্তর সর্দার আমি আল্লায় ফাতিমারে বানাইমু।" কউক্কা সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, আইজ তো আমরার মা বইন অকল আটিয়া যাইতে সময় জন্নতর খুশবু আছে নি সাব অকল? মাতউক্কা, জন্নতর খুশবু আছে? কিন্তু যে সময় ফাতিমা নবীজির সামনে দিয়া আটিয়া যাইতা, নবীজি কইতা, "ফাতিমা, যে সময় তুমি আমার সামনে দিয়া আটিয়া যাও, ও সময় মাই ফাতিমা খালি আমি বোধ পাই, আমার নাকো আইয়া খালি জন্নতর খুশবু লাগে।" সুবহানাল্লাহ। ও ফাতিমা, যে সময় মা তুমি আমার সামনে দিয়া আটিয়া যাও, ও সময় খালি আমি বোধ পাই, আমার নাকো আইয়া খালি জন্নতুল ফেরদৌসর খুশবু লাগে। সুবহানাল্লাহ। আমরা ইতার শইল্লো ইলা জন্নতর খুশবু আছে নি? মাতইন না। আমরা ইতা আপনার ধারেদি যাইতে সময় দেখবায় আপনার হউ যেন আপনার গেছে টাউনো কাপড় লওয়াত, আপনার ধারেদি যাইতে সময় দেখবায় আপনার নাকো আইয়া লাগছে খালি ঘামর গুত। কিন্তু ফাতিমার শরীর থাকি বার অইছে আপনার জন্নতর খুশবু। এর লাগি মা বইন অকল, যদি ফাতিমার লগে বেহেস্তো যাইতা চাও মা বইন অকল, আমার মা বইন অকল রিটাকশনো কাপড় লওয়াত যাইও না। যদি ফাতিমার লগে বেহেস্তো যাইতা চাও, আমার পর্দানশীন মা বইন অকল, কুনুদিন স্বামীর কথার অমান্য করিও না। নবীজি ফরমাইছইন, মা বইন অকল বেটিন্তর বেহেস্ত অইয়া থাকলো স্বামীর পার তলে। হজরত আলী আর ফাতিমায় একদিন ঘরর মধ্যে কিছু দরবার অইগেছে, আমার পর্দানশীন মা বইন অকল, আর হজরত আলী গুসা করিয়া আপনার ঘর থাকি বার অইগেছইন গিয়া। লগে লগে নবীজির খেজমতো সাহাবায়ে কেরাম অকলে গিয়া কইলা, ইয়া রাসূলুল্লাহ, ও নবীজি, আপনার ফাতিমার উপরে আপনার হজরত আলী আপনার বেজার অইগেছইন গিয়া। লগে লগে নবীজি দৌড়াইয়া আইছইন, আইয়া কইলা, ফাতিমা, আমার দামান হজরত আলী কানো গেছইন? ফাতিমা চকুর পানি ছাড়লা, কান্দিলা আর কইলা, বাজান, আপনার দামান্দে আমার উপরে গুসা করিয়া ঘর থাকি আপনার বারইয়া গেছইন গি। লগে লগে নবীজি কইলা, ফাতিমা, হুনো, যদি আমার দামান হজরত আলী তুমার উপরে বেজার থাকইন, মা ফাতিমা, তুমি বুঝিয়া লও, যদি আমার দামান হজরত আলী তুমার উপরে বেজার থাকইন, এই অবস্থাত ফাতিমা তুমি মরি যাও, আমি মোহাম্মদে তুমার জানাজা পড়তাম না। সুবহানাল্লাহ।